रेडी के ডাইলি ঘুমো তুমি তো একবার বানাই আর বাপু বুঝলাম আসতাম ওর যাকে ওটাও যে ঘুমানি ঘুমা আমি তো मैगी बनाई तो गामी थी हाँ আমি কোন দেখা বয়া मैगी बनाई रहा मैगी बनाओ খাওয়ার ইচ্ছা হলো না বাথরুমে ঢুকছি খালি সার করার আরে বাথরুমে ঢুকছি তুই ফোন করছো আবার বার হয়ে গেছি আবার ये केक का कलर तुम्हारा और ड्रेस का कलर सेम हो गया तो बस बेडशीट का कलर भी पिंकी डे और